హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఇవి చూసారు కదా, పైనాపిల్ తొక్క అనమాట. సో ఇవి మొన్న మార్కెట్కి వెళ్ళినప్పుడు నేను ఫ్రూట్స్ అమ్మే అతని దగ్గరికి వెళ్ళి అన్న ఇవి ఇవ్వండి అని అంటే తీసుకోమ్మా అని చెప్పేసి అని అన్నాడు. సో నేను 4 అయితే పట్టుకొచ్చిన. ఎందుకు అని అంటే ఇవి పెంచుకుందామని చెప్పేసి ఒక చిన్న ప్రయోగం చేద్దామని చెప్పేసి తీసుకొచ్చిన. సో ఇవి లాస్ట్లో లీవ్స్ ఉంటాయి కదా, లీవ్స్ అన్నీ తీసేసి ఇట్లా వాటర్లో పెట్టాలన్నమాట ఒక 1 వీక్ వరకు. సో కింద రూట్స్ అనేవి ఫామ్ అవుతాయి. ఇంకోటి వాటర్ వచ్చేసి డైలీ కాదు, 2 డేస్కి ఒకసారి చేంజ్ చేస్తూ ఉండాలి. సో కింద రూట్స్ అయితే వస్తాయి. నేను కూడా యూట్యూబ్ వీడియోస్లలో చూసి ఫస్ట్ టైం అయితే ట్రై చేయబోతున్నా. అండ్ ఇంకోటి ఇవి పెరగాలంటే ఒక 1 ఇయర్ వరకు వెయిట్ చేయాలన్నమాట. సో చూద్దాం సక్సెస్ అవుతుందా లేదా. ఇవి రూట్స్ వచ్చిన తర్వాత కూడా నేను వీడియో పోస్ట్ చేస్తాను. సో ఇవన్నీ చూడాలి అంటే ఇంకా నా ఛానల్లో చాలా వీడియోస్ ఉన్నాయి. సో అవన్నీ చూడాలంటే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.